بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان، فمن شهد منكم الشهر فليصمه، ومن كان مريضا أو على سفر فعدة من أيام أخر، يريد الله بكم اليسر ولا يريد بكم العسر، ولتكملوا العدة ولتكبروا الله على ما هداكم ولعلكم تشكرون. وإذا سألك عبادي عني فإني قريب أجيب دعوة الداع إذا دعان، فليستجيبوا لي وليؤمنوا بي لعلهم يرشدون. صدق الله العظيم. މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ ހެލްތް އަޙްމަދު ޤާސިމް، ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، މޯލްޑިވްސް ޕޯޓްސް ލިމިޓެޑްގެ ޑެޕިއުޓީ ސީއީއޯ މުޙައްމަދު މުޢީން، ސްޓޭޓް މިނިސްޓަރުންނާ ޑެޕިއުޓީ މިނިސްޓަރުން، މިނިސްޓްރީ އޮފް ހެލްތާ ޕޯޓްސް ލިމިޓެޑްގެ އިސްވެރިން، މި ރަސްމިއްޔާތަށް އަތޮޅުތެރޭގެ ސިއްހީ ހިދުމަތްދޭ ތަންތަނުން ވަޑައިގެން ތިއްބެވި މަންދޫބުން، މި ރަސްމިއްޔާތުގަ ބައިވެރިވަޑައިގަންނަވާ އެންމެހާ ބޭފުޅުން، އަދި މި ހަފްލާ ދުރާ ގާތުން ބައްލަވާ އަދި އަޑުއައްސަވާ އެންމެހާ ފަރާތްތައް، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ދިވެހިރާއްޖޭގެ ހުރިހާ ރަށަކަށް ދެމެހެއްޓެނިވި ގޮތެއްގަ އެމްބިއުލާންސްގެ ހިދުމަތް ދިނުމަށް ކުރިއަށްގެންދާ ޕްރޮގްރާމްގެ ދަށުން އިތުރު 14 ރަށަކަށް އެމްބިއުލާންސް ހަވާލުކުރުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާ އެންމެހާ ފަރާތްތަކަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. މިރޭގެ މި ރަސްމިއްޔާތު ހުށަހަޅައިދޭނީ އަޅުގަނޑު ސަރުވާ ޙަސަން. މި ހަފްލާ ފެށިގެން ދިޔައީ ކީރިތި ޤުރުއާންގެ މޫރިތި އާޔަތްތަކުން. ޤުރުއާން ކިޔަވާ ވިދާޅުވީ، މިނިސްޓްރީ އޮފް ހެލްތްގެ ސީނިއާ ކޮމިއުނިޓީ ހެލްތް އޮފިސަރ އައިޝަތު އަރޫމާ އިބްރާހީމް. ސިއްހީ ހިދުމަތް ދިނުމުގެ އެންމެ މުހިއްމު އެއް ނާރެހަކީ، ހިދުމަތް ބޭނުންވާ ވަގުތު އެ ހިދުމަތަކަށް ވާސިލްވެވުންކަން ޔަގީން. ފެށިގެން މިދަނީ ވަރަށް މުހިއްމު މަސައްކަތެއް. އާދެ، ދެމެހެއްޓެނިވި ގޮތެއްގަ މެދުކެނޑުމެއްނެތި އެމްބިއުލާންސްގެ ހިދުމަތް ހުރިހާ ރަށެއްގަ ގާއިމް ކުރުން. މި ހިދުމަތް ލިބުމަކީ ވަރަށް ބޭނުންތެރި ކަމެއް. އެޖެންޑާގެ ފުރަތަމަ ނަންބަރެއްގެ ގޮތުގަ ހަމަޖެހިފަ ވަނީ، މަސައްކަތުގެ މުހިއްމު ބައިވެރިއެއް ކަމަށްވާ މޯލްޑިވްސް ޕޯޓްސް ލިމިޓެޑާއެކު އެމްބިއުލާންސް ސާވިސްކޮށް ބެލެހެއްޓުމުގެ ފަހުމުނާމާގަ ސޮއިކުރުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް ވަޑައިގެންދެއްވުން އެދި، މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ ހެލްތް އިސްމާއިލް އަބްދުﷲ އަދި މޯލްޑިވްސް ޕޯޓްސް ލިމިޓެޑްގެ ޑެޕިއުޓީ ސީއީއޯ މުޙައްމަދު މުޢީންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ޝުކުރިއްޔާ ސްޓޭޓް މިނިސްޓަރ، ޝުކުރިއްޔާ ޑެޕިއުޓީ ސީއީއޯ. ސިއްހީ ހިދުމަތަށް ބޭނުންވެފައިވާ ފަރާތްތަކަށް އެ ހިދުމަތެއް ލިބިދެވޭ ތަނަކަށް ދެވެންދެން ފަރުވާ ލިބުމުގަ އެމްބިއުލާންސްގެ ރޯލް ވަރަށް މުހިއްމު. ކުރިއަށް ދެން އޮތީ 14 އެމްބިއުލާންސްގެ ތަޅުދަނޑި އަދި މެއިންޓެނަންސް މެނުއަލް ރަށްރަށުގެ މަންދޫބުންނާ ހަވާލުކުރުން. ރަށްތަކުގެ ނަންތައް އިއުލާން ކޮށްދެއްވާނީ މިނިސްޓްރީ އޮފް ހެލްތްގެ ޕަބްލިކް ހެލްތް ކޯޑިނޭޓާ ރަމްލާ ވަޖީހް. 14 އެމްބިއުލާންސްގެ ތަޅުދަނޑި އަދި މެއިންޓެނަންސް މެނުއަލް ހަވާލުކޮށްދެއްވުމަށް އެދި، މިނިސްޓާ އޮފް ސްޓޭޓް ފޯ ހެލްތް އަޙްމަދު ޤާސިމް އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަރިހުގަ މޯލްޑިވްސް ޕޯޓްސް ލިމިޓެޑްގެ ޑެޕިއުޓީ ސީއީއޯ މުޙައްމަދު މުޢީނު ވަޑައިގެންދެއްވުން އެދެން. ރަށްތަކުގެ ނަންތައް އިއުލާން ކުރުމުން އެރަށަކުން ވަޑައިގެންނެވި ބޭފުޅަކު ތަޅުދަނޑި އަދި މެއިންޓެނަންސް މެނުއަލްއާ ހަވާލުވެދެއްވުމަށް ވަޑައިގެންދެއްވުން އެދެން. ހދ. ނެއްލައިދޫ ސިއްހީ މަރުކަޒް، ސީނިއާ އެޑްމިނިސްޓްރޭޓަރ ހެލްތް ސަރވިސަސް މުޙައްމަދު ރަޝީދު. ހދ. ހަނިމާދޫ ސިއްހީ މަރުކަޒް، ސީނިއާ އެޑްމިނިސްޓްރޭޓަރ ހެލްތް ސަރވިސަސް އަޙްމަދު ޝަމީމް. ށ. މަރޮށި ސިއްހީ މަރުކަޒް، ސީނިއާ އެޑްމިނިސްޓްރޭޓަރ ހެލްތް ސަރވިސަސް ޙަފީޒުﷲ. ރ. ވާދޫ ސިއްހީ މަރުކަޒް، އެސިސްޓެންޓް ކޮމިއުނިޓީ ހެލްތް އޮފިސަރ އަމީން ފައިސަލް. ރ. ފައިނު ސިއްހީ މަރުކަޒް، އެޑްމިނިސްޓްރޭޓަރ ހެލްތް ސަރވިސަސް މުޙައްމަދު ސަމީރް. ޅ. ހިންނަވަރު ސިއްހީ މަރުކަޒް، ސީނިއާ ޕޮލިޓިކަލް ޑިރެކްޓަރ ހެލްތް ސަރވިސަސް ޙުސެއިން އިލްހާމް އިބްރާހީމް. ކ. ތުލުސްދޫ ސިއްހީ މަރުކަޒް، ސީނިއާ ޕޮލިޓިކަލް ޑިރެކްޓަރ ހެލްތް ސަރވިސަސް ނިމާލް ޙަމީދު. ކ. މާފުށީ ހޮސްޕިޓަލް، މެނޭޖަރ ހެލްތް ސަރވިސަސް ޒައުފަރާން ޢަލީ. އ. މާމިގިލީ ސިއްހީ މަރުކަޒް، ސީނިއާ އެޑްމިނިސްޓްރޭޓަރ ހެލްތް ސަރވިސަސް އަޙްމަދު ނިޝާން. ފ. ފީއަލީ ސިއްހީ މަރުކަޒް، ސީނިއާ އެޑްމިނިސްޓްރޭޓަރ ހެލްތް ސަރވިސަސް މުޙައްމަދު ޝިފާއު. މ. ރަތްމަންދޫ ސިއްހީ މަރުކަޒް، އެޑްމިނިސްޓްރޭޓަރ ހެލްތް ސަރވިސަސް ޢަބްދުއް ރަޝީދު އާދަމް. ތ. ވިލުފުށީ ސިއްހީ މަރުކަޒު، ސީނިއާ އެޑްމިނިސްޓްރޭޓަރ ހެލްތް ސަރވިސަސް ޢަބްދުﷲ ޝަހާބް. ލ. ދަނބިދޫ ސިއްހީ މަރުކަޒު، ޕޮލިޓިކަލް ޑިރެކްޓަރ އަޙްމަދު ޝާކިރު. ސީނު މަރަދޫ ޞިއްޙީ މަރުކަޒު، ސީނިއާ އެޑްމިނިސްޓްރޭޓަރ ހެލްތް ސަރވިސަސް، ޝަރަފުލް އަމީން. ޝުކުރިއްޔާ ސްޓޭޓް މިނިސްޓަރ، ޝުކުރިއްޔާ ޑެޕިއުޓީ ސީއީއޯ. ވަޑައިން ތިއްބެވި އެންމެހާ ބޭފުޅުންނާ މުހާތަބު ކުރައްވާ ވާހަކަފުޅު ދެއްކެވުމަށް މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ ހެލްތް އަޙްމަދު ޤާސިމްގެ އަރިހުން އަދަބުވެރިކަމާއެކު އެދެން. މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ ހެލްތް އަޙްމަދު ޤާސިމް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ނިޢުމަތްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާއި ޝުކުރު ކުރަން. ނިޢުމަތްތައް އެންމެ ފުރިހަމަ ގޮތެއްގަ ބޭނުން ކުރުމަށް އަޅަމެންނަށް އިރުޝާދު ދެއްވި މިއުންމަތުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލެއްވުން އެދި ދުޢާ ކުރަން. އަދި މި ދުޢާގަ އެ ރަސޫލާގެ އާލް އަޞްޙާބުން ޝާމިލް ކުރަން. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، އެމްޕީއެލްގެ ޑެޕިއުޓީ ސީއީއޯ މުޙައްމަދު މުޢީން، މިނިސްޓްރީ އޮފް ހެލްތުގެ ސްޓޭޓް މިނިސްޓަރުންނާ ޑެޕިއުޓީ މިނިސްޓަރުން، ޕާމަނަންޓް ސެކްރެޓަރީ އަދި އެމްޕީއެލްގެ ވެރިންނާ ޚާއްޞަ ގޮތެއްގަ މިރޭގެ އެމްބިއުލާންސް ހަވާލުވި އުފާވެރި ކަން ލިބުނު ޞިއްޙީ މަރުކަޒުތަކުގެ ވެރިން އަދި މި ރަސްމިއްޔާތުގެ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑުގެ ވާހަކަ ފެށުމުގެ ކުރިން ހަމަ ވަރަށް މާފާ އެކު ދަންނަވަން، އަޅުގަނޑުމެންގެ ވަޒީރަށް ދިމާވި ކުއްލި ސަބަބަކާ ހުރެ މި ރަސްމިއްޔާތުގެ ބައިވެރިވަޑައި ނުގެންނެވުނުކަން އެއީ ލިބުނު ފަޅުކަމެއް. އަދި ހަމަ އެހެންމެ އެމްޕީއެލްގެ ސީއީއޯ ބައިވެރިވަޑައި ނުގެންނެވުނުކަން ވެސް އެއީ އަޅުގަނޑުމެންގެ މި ރަސްމިއްޔާތަށް ލިބުނު ފަޅުކަމެއް. އާދެ، ދިވެހިރާއްޖޭގަ ދެވޭ ޞިއްޙީ ޚިދުމަތުގެ ފެންވަރު ރަނގަޅުކޮށް ދެމެހެއްޓެނިވި ގޮތެއްގަ ޚިދުމަތް ދިނުމަށް ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަރަށް ބޮޑު ސަމާލުކަމެއް ދެއްވައިގެން ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މަސައްކަތްތަކެއް އެބަ ކުރައްވާ. އަޅުގަނޑަށް ހީވަނީ މި ރަސްމިއްޔާތުގެ ވަރަށް މުނާސަބު ކަމެއްހެން ކޮންމެވެސް ވަރަކަށް އަތޮޅު ތެރޭގަ ދެވެމުން މިދާ ޚިދުމަތް ރަނގަޅުކުރުމަށް އަދި ދެމެހެއްޓެނިވި ގޮތެއްގަ އެ ޚިދުމަތް ދިނުމަށްޓަކާ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ކުރައްވަމުން ގެންދަވާ މަސައްކަތްޕުޅުތަކުގެ ކޮންމެވެސް ވަރެއްގެ ތަފްސީލެއް އެރުވުން. އާދެ، ވަރަށް ގިނަ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ މި ސަރުކާރާ ހަވާލުވިއިރު، ރާއްޖޭގެ ޞިއްޙީ ހާލަތުގެ ފޭރާން ވަރަށް ބޮޑަށް ވީދިފަ އޮތީ. ފޭރާން ރަނގަޅުކުރުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް ދަނީ ކުރެވެމުން. އެނގިވަޑައިގަންނަވާނެ ރާއްޖޭގެ ރަށްތަކުގެ ޞިއްޙީ މަރުކަޒުތަކާ ހޮސްޕިޓަލްތަކުގެ ހާލަތު އޮތް މިންވަރު. އިމާރާތުގެ ގޮތުން، ޖާގައިގެ ގޮތުން ވަރަށް ނިކަމެތި ހާލަތެއްގަ އޮތީ. އާދެ، މިކަން ފުރިހަމަ ކުރުމަށްޓަކާ، ރަނގަޅު ކުރުމަށްޓަކާ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މަސައްކަތްތަކެއް ކުރައްވަމުން އެބަ ގެންދަވާ. އާދެ، އަޅުގަނޑުމެން ޞިއްޙީ ދާއިރާގެ މަސައްކަތް ކުރާ މުވައްޒަފުންނަށް މިއަދު ވަރަށް ބޮޑަށް ހިތްހަމަޖެހުން ލިބޭ. އެބަޔަކު މަސައްކަތް ކުރާ މާހައުލެއް، ވަސީލަތެއް، އަދި މިނޫން ވެސް އެހެނިހެން ކަންކަން ފުރިހަމަވެގެން ދިޔުމަކީ އެއީ ޚާއްޞަ ގޮތެއްގަ ޞިއްޙީ ދާއިރާގެ މުވައްޒަފުންނަށް ލިބޭނެ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. އެ މުވައްޒަފުން ދޭ ޚިދުމަތުގަ، އެ މަސައްކަތުގަ އެ ލިބޭނެ ވަރަށް ބޮޑު ކުރިއެރުމެއް. އާދެ، ހުރިހާ ރޮނގަކުން ވެސް ޞިއްޙީ ދާއިރާއަށް ބޭނުންވާ ޚިދުމަތުގެ ވަސީލަތްތައް ފުރިހަމަ ކުރުމަށް އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ގެންދަވަނީ ވަރަށް ބޮޑަށް މަސައްކަތްޕުޅު ކުރައްވަމުން. އެގޮތުން މި ސަރުކާރު ފެށުމަށް ފަހު، ރާއްޖޭގެ އެކި ހިސާބުތަކުގަ، އަޅުގަނޑު މިދަންނަވަނީ އަތޮޅު ތެރޭގެ ޞިއްޙީ ޚިދުމަތުގެ ވާހަކަ، އެއްގޮތަކަށް ވެސް ގްރޭޓަ މާލެ އޭރިއާގެ ވާހަކައެއް ނޫން. ހަމަ ހުސްއެކަނި އަތޮޅު ތެރޭގެ ޞިއްޙީ ޚިދުމަތުގެ ވާހަކަ. އާދެ، 135 ރަށެއްގަ ސިއްހީ ޚިދުމަތުގެ އިމާރާތް، ޚިދުމަތް ދިނުމުގެ އިމާރާތް މިހާރު 135 ޕްރޮޖެކްޓެއްގެ މަސައްކަތް ހިނގަމުން އެބަދޭ. އަދި ހަމަ އެއާއެކު 31 ޕްރޮޖެކްޓެއްގެ މަސައްކަތް، 31 ރަށެއްގެ މަސައްކަތް ހަވާލުކުރުމުގެ މަސައްކަތް މިހާރު މި ވުޒާރާގެ ތެރޭގަ ހިނގަމުން އެބަދޭ. ފައިސާގެ ގޮތުން ބަލާ ކަމަށް ވަންޏާ މިއީ 5 ބިލިއަނަށްވުރެ ބޮޑު އަދަދެއްގެ ޚަރަދު. އިމާރާތް ރަނގަޅުވުމުން ދެވޭ ޚިދުމަތުގެ ފެންވަރު ރަނގަޅުވެގެން ދާނެކަން އެއީ އެއްވެސް ބޭފުޅަކު ޝައްކު ކުރާނެ ކަމެއް ނޫން. ހަމަ އެއާއެކު ތަންތަން ގިންތިކޮށް، ދަރަޖަކޮށް، 8 ގަޑިއިރުން 16 ގަޑިއިރަށް، 16 ގަޑިއިރުން 24 ގަޑިއިރަށް، އަދި ބައެއް ތަންތަނުގެ ހޮސްޕިޓަލްތަކުގެ ނަންބޯޑު ބަދަލުވެގެން އައީ އެތަންތަނަށް ބޭނުންވާ ވަސީލަތްތައް ފުރިހަމަވެގެނެއް ނޫން. މި ސަރުކާރު އައިއިރުގަ ގާތްގަނޑަކަށް 3000 މުވައްޒަފުންނަށްވުރެ ގިނަ އަދަދަކަށް އަތޮޅުތެރޭގެ ސިއްހީ ޚިދުމަތްދޭ ތަންތަނަށް ބޭނުންވެފަވޭ. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ވިސްނުމާއެކު ވަރަށް ރަނގަޅަށް މިކަން ހައްލުކުރައްވަމުން އެބަ ގެންދަވާ. މިދިޔަ އަހަރު 1000އަށްވުރެ ގިނަ މުވައްޒަފުން އަތޮޅުތެރެއަށް ލައްވާ، މިއަހަރުގަ 600އަށްވުރެ ގިނަ މުވައްޒަފުން އަތޮޅުތެރެއަށް ލެއްވުމުގެ މަސައްކަތް މިހާރު މިދަނީ ކުރެވެމުން. އާދެ، މިއީ 170 މިލިއަނަށްވުރެ ބޮޑު އަދަދެއް ފައިސާގެ ގޮތުން. އާދެ، މުވައްޒަފުން ލައްވާ، މުވައްޒަފުންގެ މަސައްކަތްތައް ތަރުތީބު ކުރުމުގަ އެ މުވައްޒަފުންނަށް ބޭނުންވާނެ މައުލޫމާތާ ހުނަރު ދިނުމަކީ ވެސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރުން ވަރަށް އިސްކަމެއް ދެއްވައިގެން ކުރައްވާ ކަމެއް. އެގޮތުން ތަފާތު އެކި ވައްތަރުގެ 511 ތަމްރީނެއް ހިންގާ، 1922 މުވައްޒަފުން ވަނީ ތަމްރީނު ކުރެވިފަ. މިއީ ޚިދުމަތަށް ލިބޭނެ ވަރަށް ބޮޑު ކުރިއެރުމެއް. ހަމައެއާއެކު، ދިވެހިރާއްޖޭގަ އަތޮޅުތަކުގަ، ރަށްތަކުގަ ސިއްހީ ޚިދުމަތް ދިނުމަށް ބޭނުންކުރަމުން އައި މެޝަންތައް، އޮޕަރޭޝަން ތިއޭޓަރުގެ ބޭނުންކުރާ މެޝަންތައް، އަދި އެނޫނަސް އެހެނިހެން ތަންތަނުގެ އައިސީޔޫ، ލޭބަރ ރޫމް، އަދި މިނޫނަސް މުހިންމު ތަންތަނުގަ ބޭނުންކުރަމުން އައި މެޝަންތަކަކީ ގާތްގަނޑަކަށް 12، 15 ވަރަކަށް އަހަރު ދުވަހު ވެފަވާ މެޝަންތައް. މި މެޝަންތަކުން އެންމެ ރަނގަޅަށް ޚިދުމަތް ނުދެވޭތީވެ، އެކަން ރަނގަޅުކުރުމަށްޓަކާ އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެސްޓީއޯއާ ހަވާލުކުރައްވައިގެން އެ ތަކެތި ގެނައުމުގެ މަސައްކަތް ވަނީ މިހާރު ފަށާފަ. އަދި ހަމަ އެއާއެކު ރާއްޖޭގަ ބޭނުންވާ އެމްއާރްއައި މެޝަނާ، ސީޓީ ސްކޭން މެޝަނާ، އެކްސްރޭއާ އަދި މިނޫނަސް މި ބާވަތުގެ މެޝަންތައް ގެނައުމަށްޓަކާ ސަރުކާރުގެ ކުންފުނިތަކާ އަދި އެނޫނަސް ބައެއް އެހެން ކުންފުނިތަކާ ދަނީ ހަވާލުކޮށްގެން މަސައްކަތް ކުރަމުން. މިއީ ގާތްގަނޑަކަށް 7 މިލިއަނަށްވުރެ ގިނަ ރުފިޔާގެ ތަކެތި. އާދެ، ދިވެހިރާއްޖޭގަ ދެވޭ ސިއްހީ ޚިދުމަތުގެ ފެންވަރު ރަނގަޅުކުރުމަށް، ޚާއްޞަ ގޮތެއްގަ ބަލިމީހުން އެއްތަނުން އަނެއްތަނަށް އުފުލުމަށް، އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ޚާއްޞަ އިސްކަމެއް ދެއްވައިގެން މަސައްކަތްޕުޅު ކުރައްވާކަން އަޅުމެން ކޮންމެ ރައްޔިތަކުވެސް ވަރަށް ޤަބޫލުފުޅު ކުރައްވާނެ. އޭގެ ތެރޭގަ ޚާއްޞަ ގޮތެއްގަ އެއާ އެމްބިއުލާންސުގެ ޚިދުމަތް ފެށި، މިހާތަނަށް 1755 ދަތުރުކޮށް، 2270 ބަލިމީހުން ރައްކާތެރިކަމާއެކީ އުފުލިފަވާކަން މީ އަޅުގަނޑު ހިތުން އަޅުމެން ދިވެހި ރައްޔިތުންނަށް ހިތްތަކަށް ލިބޭނެ ވަރަށް ބޮޑު ތަސައްލީއެއް. އަދި ހަމަ އެއާއެކު، އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުންފުޅު ވަނީ ރައްޔިތުން ގާތަށް ގޮސް ފަރުވާ ދިނުމުގެ ކަންކަން ކުރިއަށް ގެންދިއުމަށް. މިގޮތުން ރާއްޖޭގަ ކަނޑު ދަތުރުކޮށް ކުރަންޖެހޭ އަތޮޅުތަކަށް ސްޕީޑް ލޯންޗު ހަމަޖައްސަވާ، އެންމެ ފަހުން ހަވާލު ނުކުރެވި އަތޮޅަށް، އާދެ، އެއީ ކާފަ އަތޮޅު، މާލެ އަތޮޅުގެ ލޯންޗު މިހާރު ވަނީ މާލެ ފަޅުގަ. އިރާދަ ކުރެއްވިއްޔާ ހަފްތާއެއްހާ ދުވަހު ތެރޭގަ އެ ލޯންޗު ހަވާލު ކުރެވޭނެ. މީގެ ބޭނުމަކަށް މި ވަނީ ސްޕެޝަލިސްޓް ޓީމުތައް ރަށްރަށަށް ޒިޔާރަތްކޮށް، ރައްޔިތުންނާ ގާތުން ފަރުވާ ދިނުން. ބޭނުންވާ ވަސީލަތްތައް ހިފައިގެން، އެ ކަމުގެ ސްޕެޝަލިސްޓުން ރަށްރަށަށް ޒިޔާރަތްކޮށް ފަރުވާ ދިނުން. އާދެ، ހަމަ އެއާއެކު، މިހާތަނަށް މި ސަރުކާރު ފެށިގެން އައިރު، ރާއްޖޭގަ އެންމެ ބޮޑަށް އެއްގަމުގެ ދަތުރުކުރާ އެމްބިއުލާންސްތަކުގެ ހާލަތު ދަށްވެފަވާ ރަށްތަކަށް އެމްބިއުލާންސް ފޯރުކޮށްދިނުމަށްޓަކާ، ރައީސުލްޖުމްހޫރިއްޔާ ފެއްޓެވި ޕްރޮގްރާމްގެ ތެރެއިން 56 އެމްބިއުލާންސެއް ވަނީ ހަވާލުކޮށް ރަށްތަކަށް ފޮނުވިފަ. އަދި ހަމައެއާއެކީގަ އިތުރު 14 ރަށަކަށް އެމްބިއުލާންސް ހަވާލު ކުރެވިގެން މިދިޔައީ. އަދި ހަމަ އެއާއެކު އިތުރަށްވެސް އެމްބިއުލާންސް ހަވާލު ކުރުމުގެ މަސައްކަތްތައް މި މިނިސްޓްރީން ދަނީ ކުރަމުން. މި ހުރިހާ ކަމެއް ހިނގަމުން މިދަނީ ރައްޔިތުންނަށް ދުޅަހެޔޮ ސިއްހަތެއްގަ ބޭތިއްބުމަށް، ބަލިވީމަ ގާތުން ފަރުވާ ދެވޭނެ އެކަށީގެންވާ ރަނގަޅު ފަރުވާ ދިނުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ކުރައްވަމުން ގެންދަވާ މަސައްކަތްޕުޅު. މިހެންވެ، އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު، އަޅުގަނޑުމެން މިނިސްޓަރުގެ ނަންފުޅުގަ އަދި އަޅުގަނޑުމެން ސިއްހީ ދާއިރާގެ މަސައްކަތް ކުރައްވާ ހުރިހާ މުވައްޒަފުންގެ ނަންފުޅުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވާ ސާބަހާ އައްސޭރިބަސް އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށް ދަންނަވަން. އާދެ، އަޅުގަނޑުމެންގެ މިނިސްޓްރީގެ މަސައްކަތް ކުރައްވާ ހުރިހާ މުވައްޒަފުންނަށް ވަރަށް ބޮޑު ހިތްހަމަޖެހުމަކަށްވޭ އަޅުގަނޑުމެންގެ ވަޒީރު. ރައީސުލްޖުމްހޫރިއްޔާގެ ތަޞައްވަރު ސިޔާސަތު ތަންފީޒު ކުރުމަށްޓަކާ މެދު ކެނޑުމެއް ނެތި އަޅުގަނޑުމެންގެ މުވައްޒަފުންނާ މުޢާމަލާތް ކުރައްވާ، އެންމެ ކުރިން އޮފީހަށް ވަޑައިގަންނަވާ ބޭފުޅަކަށްވެ، އެންމެ ފަހުން އޮފީހުން ނުކުންނަވާ ބޭފުޅަކަށް ވާކަން، އަޅުގަނޑުމެންގެ މިނިސްޓަރު ވާކަން އެއީ އަޅުގަނޑުމެން މި މަސައްކަތުގަ އުޅޭ މުވައްޒަފުންނަށް ލިބޭ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. މިހެންކަމުން އިއްޒަތްތެރި މިނިސްޓަރަށް އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު، އަޅުގަނޑުމެންގެ ހުރިހާ މުވައްޒަފުންގެ ނަންފުޅުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މަނިކުފާނު ތި ކޮށްދެއްވާ މަސައްކަތަކީ އަޅުގަނޑުމެން މިކަމުގަ ދެމިތިބުމަށް ލިބޭނެ ވަރަށް ބޮޑު ހިތްވަރެއް. އާދެ، މި އެމްބިއުލާންސްތައް ގެނެސް ރަށްރަށަށް ފޮނުވާ، އަދި ހަމަ އެއާއެކީގަ އެމްބިއުލާންސްތައް މަރާމާތުކޮށް ސާވިސް ކުރުމަށްޓަކާ އެމްޕީއެލްއާ ހަވާލު ކުރެވިގެން މިދިޔަ ދިޔުމަކީ އެއީ އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ރަނގަޅަށް މިކަން ކުރެވޭނެ ކަމެއްގެ ގޮތުގަ. އެއީ މިހާތަނަށް އެމްޕީއެލްއުން ނަތީޖާ ދައްކަވާފި. އަޅުގަނޑުމެން ހީވެސް ނުކުރާހާ ރަނގަޅަށް ވަރަށް ފުރިހަމަޔަށް. މިހާރު އަޅުގަނޑު މިތާގަ ވާހަކަ ދައްކަމުން ދަނިކޮށް، މި ހަވާލު ކުރެވުނު 14 ރަށުގެ އެމްބިއުލާންސްތައް ފުރަފުރައިގެން ހަމަ ރަށްރަށަށް ދިޔުމުގެ މަގުމަތީގައި ވަނީ. އެހެންވީމަ ވަރަށް އެޑްވާންސްކޮށް މަސައްކަތް ކުރައްވާ ސީއީއޯއެއް، ޑެޕިއުޓީ ސީއީއޯ، އަދި އެނޫން އެމްޑީ، މާފް ކުރައްވާ. މި ބޭފުޅުންގެ ޓީމަކީ މި ވަރަށް އާދަޔާ ޚިލާފު ޓީމެއް. އަޅުގަނޑު އެއްވެސް ޝައްކެއް ނުކުރަން، އަޅުގަނޑުމެންގެ މުވައްޒަފަކު ވެސް ޝައްކެއް ނުކުރޭ. މި އެމްބިއުލާންސްތައް މަރާމާތުކޮށް ސާވިސް ކުރުން ބެލެހެއްޓުމަކީ އެއީ ހަމަ ގައިމުވެސް އަޅުގަނޑުމެންނަށް ކުރިން ދިމާވެފައި އޮތް ދަތި އުނދަގޫތައް ފިލައިގެން ވަރަށް ފަސޭހައިން ދާނެ ކަމެއް. އެހެންވީމަ މިހެންވެ އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މިނިސްޓަރ އޮފް ހެލްތް އޮނަރަބަލް ޢަބްދުﷲ ނާޒިމްގެ ނަންފުޅުގަ އަދި އަޅުގަނޑުމެން ހުރިހާ މުވައްޒަފުންގެ ނަމުގަ އެމްޕީއެލްގެ އެމްޑީ އަދި ޑެޕިއުޓީ އެމްޑީ އަދި ބޭފުޅުންގެ ޓީމަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މި ރަސްމިއްޔާތަށް އިއްޒަތްތެރި މެމްބަރުން، ރައްޔިތުންގެ މަންދޫބުން، ރައްޔިތުންނަށް ދިމާވާ ކޮންމެ ކަމެއްގަވެސް އެންމެ ގާތުން މަސައްކަތް ކުރައްވާ އިއްޒަތްތެރި އެމްޕީ މެމްބަރުން ވަޑައިގެން ދެއްވިކަން އެއީ އަޅުގަނޑުމެންނަށް ލިބުނު ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. މި ދާއިރާއިން ސިއްހީ ވުޒާރާއިން ކުރާ މަސައްކަތްތަކުގަ އެމްޕީންގެ ދައުރަކީ، އެމްޕީންގެ އަޅާލުމަކީ، އެމްޕީންގެ ބަސް ކިޔުމަކީ އެއީ އަޅުގަނޑުމެންނަށް ލިބޭނެ ވަރަށް ބޮޑު ކުރިއެރުމެއް. އަޅުގަނޑު ދަންނަވާނީ އެކަން ވަރަށް ބޮޑަށް އެބޭފުޅުން ކުރައްވައޭ. އެހެންކަމުން މި ރަސްމިއްޔާތުގެ ބައިވެރިވަޑައިގެންނެވި އެމްޕީންނަށާ އަދި މި ދާއިރާތަކުގެ އެމްޕީންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑު ޝުކުރު ދަންނަވަން. ސިއްހީ ވުޒާރާގެ މުވައްޒަފުންނަކީ ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރާ މުވައްޒަފުން. ބަންދެއް ނޯވޭ. އެބޭފުޅުންގެ މަސައްކަތަކީ އެއީ، އެބޭފުޅުން ކޮންމެ މުވައްޒަފަކުވެސް ގަބޫލުފުޅު ކުރައްވާ، އެބޭފުޅުންގެ މަސައްކަތުންކަން އަތޮޅުތެރޭގެ ސިއްހީ ޚިދުމަތް ދިނުމަށް ވަސީލަތްތައް ފުރިހަމަކޮށް ކަންކަން ރޭވެނީ. އެހެންކަމުން ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރައްވާ މުވައްޒަފުންތަކެއް. އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އިއްޒަތްތެރި މިނިސްޓަރުގެ ނަންފުޅުގަ އަދި އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ހުރިހާ މުވައްޒަފުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މި ރަސްމިއްޔާތު ވަރަށް ފުރިހަމަކޮށް ގެނައުމުގަ އިންތިޒާމްކޮށްލަ ދެއްވީތީވެ، މިކަމުގެ އިސް ބޭފުޅެއްގެ ގޮތުގަ އަޅުގަނޑުމެންގެ ޕާމަނެންޓް ސެކްރެޓަރީ އާއިޝަތު ސާމިޔާ އަދި ސާމިޔާގެ ޓީމަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަމުން އަޅުގަނޑުގެ ވާހަކަ ނިންމާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑުގެ އަޑުއެއްސެވީތީ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ސްޓޭޓް މިނިސްޓަރ. މި ރަސްމިއްޔާތުގެ އެންމެ ފަހު ނަންބަރެއްގެ ގޮތުގަ ހަމަޖެހިފައިވަނީ، ރައްޔިތުން މަޖިލީހުގެ މާލެ އަތޮޅު ގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ރިޒާ އާދަމްގެ ވާހަކަފުޅު ދެއްކެވުން. އިއްޒަތްތެރި މެމްބަރު ހުސެން ރިޒާ އާދަމް. އައްސަލާމު ޢަލައިކުމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދުކުރަން. މި އުއްމަތުގެ މާތް ރަސޫލު މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުމަށް ދުޢާކުރަން. މި ޞަލަވާތުގައި އެކަލޭފާނު އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލްކުރަން. ޞިއްޙަތާ ބެހޭ ވުޒާރާގެ ސްޓޭޓް މިނިސްޓަރު، އެމްޕީއެލްގެ ޑެޕިއުޓީ ސީއީއޯ، ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރު، މި މިނިސްޓްރީގެ ތަފާތު ފަންތިތަކާ އެކި ގިންތިތަކުގެ ވެރިން، ރާއްޖޭގެ ކަންކޮޅުތަކުން ޞިއްޙީ ދާއިރާއިން މިރޭ މި ރަސްމިއްޔާތުގައި ބައިވެރިވެވަޑައިގެންނެވި ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، މިރޭ މި ވަރަށް އުފާވެރި ރެއެއް. މިރޭ އުފާވެރި ރެޔަކަށް ވަނީ ދިގު ދުވަސްތަކެއް ދަންދެން ރަށްރަށުގެ ރައްޔިތުން ކުރަމުން އައި އުއްމީދުތައް ފުރިހަމަވެގެން ދާ ކަމުގެ އިޙްސާސް މިރޭ ކުރެވެމުން ދާތީ. މިރޭ އުފާވެރި ރެޔަކަށް ވަނީ ބަލިމީހަކު ގެންނަން ޖެހޭ ކޮންމެ ފަހަރަކު އުފުލަން ޖެހޭ ކެކުޅުމާ ބަރުދާސްތު ކުރަން ޖެހޭ ހިތްދަތިކަން ނިމުމަކަށް އަންނާނެ ކަމުގެ ތަސައްލީ ހިތްތަކަށް ވެރިވެގެން ދާތީ. މި އުފާވެރި މުނާސަބަތުގަ ރަސްމީ ކަމެއްގަ ކަންދިމާވި ގޮތުން އަޅުގަނޑުމެން ވަޒީރަށް ބައިވެރިވެވަޑައި ނުގަނެވުނު ކަމަށް ވީ ނަމަވެސް، އަޅުގަނޑުމެން ހުރިހާ ބޭފުޅުންގެ ނަމުގަ ޞިއްޙަތާ ބެހޭ ވަޒީރު އޮނަރަބަލް އަލްފާޟިލް ޢަބްދުﷲ ނާޒިމް އިބްރާހީމަށް މަރުޙަބާ ދަންނަވަން. ހަމައެއާއެކު މި ވުޒާރާގެ ހުރިހާ ސްޓޭޓް މިނިސްޓަރުންނަށް، ވުޒާރާގެ ތަފާތު ފަންތިތަކާ ގިންތިތަކުގަ މަސައްކަތްކުރާ ހުރިހާ ވެރިން މި މަރުޙަބާގަ ޝާމިލް ކުރަން. ވަކިން ޚާއްޞަކޮށް، އެމްޕީއެލްގެ ޑެޕިއުޓީ ސީއީއޯ އަދި އެމްޕީއެލްގެ މުޅި ޓީމް ވަރަށް އިޚްލާޞްތެރި ބުރަ މަސައްކަތަކާ ތި ހަވާލުވެވަޑައިގެންނެވި. އަޅުމެން އެންމެން ވެސް ވަރަށް އުފަލާއެކު ބަލައިގަންނަ ބަނގުރޫޓުނުވެ މަދު ކުންފުނީގެ ތެރެއިން ކުންފުންޏެއް. ދެންމެ ސްޓޭޓްގެ ވާހަކަފުޅުން މިހާރު ކަނޑުމަތީގަ ދަތުރުކުރަމުން އެދަނީ. ދެމެހެއްޓޭނެ ގޮތަކަށް މި އެމްބިއުލާންސްތައް ބެލެހެއްޓުމަށް މިރޭ އެ ސޮއިކުރެއްވި ފަހުމްނާމާ އެއީ އަޅުމެންނަށް އާ އުއްމީދެއް ގެނެސްދިން ކަމެއް. އެކަމަށްޓަކާ އެމްޕީއެލްގެ ޑެޕިއުޓީ ސީއީއޯއަށާ އަދި އެމްޕީއެލްގެ ހުރިހާ ވެރިންނަށް މަރުޙަބާ ދަންނަވަން. އާދެ، ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ސަރުކާރާ ހަވާލުވެވަޑައިގެންނެވިއިރު، އެމަނިކުފާނަށް ކުރިމަތިލައްވަން ޖެހިވަޑައިގެންނެވީ ވަރަށް ހީނަރުވެފައި އިޤްތިޞާދަކަށް. ކުންފުނިތައް ހުރީ އިފްލާސްވެ ބަނގުރޫޓުވެފަ. ދަރަނި އޮތީ އަތްނުފޯރާ ހިސާބަށް ސޮއްސާލާފަ. ބައެއް ޞިއްޙީ އިމާރާތްތައް ހުރީ ދުވަސްވެ ބާވެ، އިންދިރާސްވެ، އަބާތުރަ ފިލުވައިގެން ސިތަން ނުވަދެވޭ ހިސާބަށް ގޮއްސަ. އެ ހުރިހާ ކަމެއްގެ ތެރެއިން އެމަނިކުފާނު ވަރަށް ކެތްތެރިކަމާ އެކީގަ މަސައްކަތް ކުރައްވައިގެން، ފާއިތުވެގެން މިދިޔަ ދެ އަހަރެއްހާ ދުވަހު ތެރޭގަ އިޤްތިޞާދު މަޑުމަޑުން ކޮޅަށް ޖައްސަވާ، ކުންފުނިތަކަށް ދިރުން ގެންނަވާ، އަދި ޞިއްޙީ ވުޒާރާއަށް ތަފާތު ބަދަލުތައް ގެންނަވާ، ކުރިއެރުން އަންނަ ކަމުގެ އުފާވެރި މަންޒަރުތައް މިހާރު ފެންނަމުން މިދަނީ. އާދެ، އަޅުމެން ވަރަށް ގިނަ ފަހަރަށް ކުރާ ކަމެއް މީ، އަޅުމެންގެ ހައްގުތަކުގެ ވާހަކަ ވަރަށް ދައްކަމު. އެހެންނަމަވެސް ހަނދާން ނެތޭ ކަމަކީ އަޅުމެންގެ ވާޖިބުތައް، ނިޢުމަތްތައް އަޅުގަނޑުމެން އެދެމު. އެހެންނަމަވެސް ނުވާ ކަމަކީ އެ ނިޢުމަތްތަކަށް ޝުކުރުވެރިވުން. އެހެން މިރޭ އަޅުގަނޑު އަޅުމެންގެ މި އެމްބިއުލާންސް ލިބޭ ދާއިރާތަކުގެ ރައްޔިތުންނަށް އަޅުގަނޑު އޭގަ ޝާމިލްވާ ގޮތުގެ މަތިން އަޅުގަނޑު ގޮވާލާ އެއްކަމަކީ އަޅުގަނޑުމެންގެ ވާޖިބުތައް ފުރިހަމައަށް އަދާކުރުން. އެއީ ޝުކުރު ކުރުމަކީ ނިޢުމަތްތައް އިތުރުވެގެން ދާ ކަމެއް. މާތް ﷲ ވަޙީ ކުރައްވަނީ، "لئن شكرتم لأزيدنكم." ތިޔަބައިމީހުން ﷲ އަށް ޝުކުރުވެރިވާ ކަމަށް ވަނީނަމަ، އެކަލާނގެ ނިޢުމަތްތައް އިތުރު ކުރައްވައި. އެހެންވީމާ، ނިޢުމަތްތައް ދެއްވާ ފަރާތަށް ޝުކުރު އަދާކުރަން ޖެހޭނެ. ހަމައެއާއެކު ނިޢުމަތްތައް ލިބުމުގަ މެދުވެރިވާ ފަރާތްތަކަށް ވެސް ޝުކުރު އަދާކުރަން ވާނެ. ނިޢުމަތްތައް ދެއްވާ ފަރާތަކީ ޝައްކެއް ނެތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އަދި ނިޢުމަތްތައް ދެއްވުމުގަ އަޅުމެންނަށް މެދުވެރިވާ ފަރާތްތަކަކީ ކޮބައިތޯ ބަލާއިރުގަ، ދެންމެ ސްޓޭޓުގެ ވާހަކަފުޅުން އަޅުމެން ދިޔައީ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ވަރަށް ފުރިހަމަ ތަޞައްވަރެއް އެބައޮތް ޞިއްޙީ ދާއިރާ އާ އުސްމިންތަކަށް ގެންދެވުމުގެ ތަޞައްވަރެއް. އެ މަގަށް އެމަނިކުފާނު އެވަޑައިގަންނަވަނީ މަސައްކަތްޕުޅު ކުރައްވަމުން. އެހެންކަމުން މި ފުރުޞަތުގަ އަޅުގަނޑުމެން އެންމެންގެ ނަމުގަ ދިވެހިރާއްޖޭގެ ޞިއްޙީ ދާއިރާ އިތުރަށް ހަރުދަނާކޮށް ކުރިއެރުމަށްޓަކާ، އަދި މި ދާއިރާއަށް ފާގަތި ދުވަސްތަކެއް ގެނެސްދެވުމަށްޓަކާ، ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ކުރައްވަމުން ގެންދަވާ މިންނަތް އިޚްލާޞްތެރި ބުރަ މަސައްކަތުގެ އަގު ވަޒަންކޮށް އެމަނިކުފާނަށް އިޚްލާޞްތެރިކަމާއެކީ ޝުކުރު ދަންނަވަން. ހަމައެއާއެކު އަޅުމެންގެ ވަޒީރު، އަޅުގަނޑަކަށް ހިއެއްނުވޭ އަޅުގަނޑުމެންނަށް ޓީވީ ހުޅުވާލާއިރު ވަޒީރު ނުފެންނައިރަށް ދާހެން. ކޮންމެސް ތަނެއް ހުޅުވަން، ކޮންމެސް ރަސްމިއްޔާތެއް ފައްޓަވަން، ކޮންމެސް ބަޔަކަށް ޞިއްޙީ ގޮތުން މައުލޫމާތު ދެއްވަން. މިހެން ގޮސް މިލިއަން ކަންތައްތައް އަޅުގަނޑަށް ނޭނގެ މި 24/7 ހަފްތާގަ މި އަންނަ ހަތް ދުވަސް އެ ދުވާލެއްގަ އަންނަ 24 ގަޑިއިރު ވަޒީރު މި ތަންޒީމް ކުރައްވަނީ ކިހިނެއްކަމެއް. ވަރަށް ބުރަކޮށް، ވަރަށް އަވަދިނެތި މަސައްކަތް ކުރައްވަނީ. އޭގެ ނަތީޖާ މިއަދު ފެނިގެން މިދަނީ. އެހެންކަމުން މި ފުރުޞަތުގަ އަޅުގަނޑުމެން ގިނަ އެމްޕީންގެ އެންމެ ބޮޑު ޝަކުވާއަކަށް ވާނީ އަޅުގަނޑުމެންގެ އެމްޕީން ތިއްބެވީމަ ފޯނު ނުނެގުމާ މެސެޖަށް ރިޕްލައި ނުކުރާ ކަމުގެ ޝަކުވާ ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެންގެ ތެރޭގަސް ދެކެވޭ. އެކަމަކު، ހެލްތު މިނިސްޓަރަކަށް ހަމަ ގައިމުވެސް އަޅުގަނޑު މެސެޖެއް ކޮށްގެން ރިޕްލައި ނުކޮށް ނެތް. ފޯނެއް ކޮށްފިޔާ ޖަވާބު ނުދެއްވާނެ ނެތް. ވާން އޮވެއްޖެ ވިދާޅުވާނެ ތިކަން ކޮށްދެއްވާނަމޭ، ވާން ނެތޭ ވިދާޅުވާނެ ތިކަން ވާކަށް ނެތޭ. އެހެންމަ އެއީ އެތައް ބައިވަރު މަސައްކަތްތަކެއް އަޅުގަނޑުގެ ވިސްނުމަކު ހުންނާނެ އަޅުގަނޑު ދާއިރާ. އެކަމަކު ވަޒީރުގެ ވިސްނުމުގަ އޮންނާނެ 200 އެތައް ރަށެއް. އެހެންވީމަ، އެ ބުރަކޮށް މަސައްކަތް ކުރައްވަމުން، އެހާ އަވަދިނެތި ވަޑައިގެން އުޅުއްވަމުން، ދެންމެ ސްޓޭޓް ވިދާޅުވި އެންމެ ކުރިން އޮފީހަށް ވަޑައިގެން، އެންމެ ފަހުން ނިކުމެ ވަޑައިގަންނަވަމުން، އަޅުގަނޑުމެންގެ މި މަސައްކަތްތަކަށް މި ދެއްވާ އަހައްމިއްޔަތާ، މި ދާއިރާ ކުރެވުމަށްޓަކާ މި ކުރައްވާ އިޚްލާޞްތެރި ބުރަ މަސައްކަތަށްޓަކާ، އަޅުމެންގެ ހުރިހާ ބައިވެރިންގެ ނަމުގަ އަޅުމެންގެ ޞިއްޙަތާ ބެހޭ ވަޒީރަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީ ޝުކުރު ދަންނަވަން. އާދެ، ޞިއްޙަތާ ބެހޭ ވަޒީރު ކިތަންމެ އިޚްލާޞްތެރިކަމާއެކީގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ތަޞައްވަރީ ވިސްނުންފުޅު ކުލަޖައްސަވަން މަސައްކަތް ކުރެއްވިޔަސް، ވުޒާރާގަ ތިއްބެވި ބޭފުޅުންގެ ހިތްވަރެއް ނެތި އެކަން ކުރިޔަކަށް ނުދާނެ. އެހެންމަ އެ އާރުކާޓީ ގޮތުގަ ތިއްބެވި ބޭފުޅުން، އަޅުމެންގެ ސްޓޭޓް މިނިސްޓަރުން، އަޅުމެންގެ އެކި ލެވެލްގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުންގެ އިޚްލާޞްތެރި މަސައްކަތުގެ ނަތީޖާ މިއަދު ފެނިގެން މިދަނީ. އަޅުގަނޑު އެންމެ ގިނައިން މުއާމަލާތް ކުރަން ޖެހެނީ ސްޓޭޓް މިނިސްޓަރ އަޙްމަދު ޤާސިމް ޞިއްޙަތާ ބެހޭ، ހެލްތް ސެންޓަރ ކަންތައްތަކުގަ އަދި މާފުށީ ހޮސްޕިޓަލް ކަންތައްތަކުގަ. ސްޓޭޓް މިނިސްޓަރ އިސްމާއިލް އަބްދުﷲ އަޅުމެންގެ އެޗްޕީއެސްއެންގެ ވަރަށް ނާޒުކު ތަނެއް އެއީ، ވަރަށް ސެންސިޓިވް، ވަރަށް ހައްސާސީ، ވަރަށް ނިކަމެތި ބަޔަކު އުޅޭ ތަނެއް އެއީ. އެމީހުންނަށް އަޅާލުމާ އޯގާތެރިކަން ނިހާޔަތަށް ބޭނުންވެފަ ތިބި ބަޔަކު ތިބި ތަނެއް އެއީ. އެމީހުންގެ އަމިއްލަ ބާރެއް އެމީހުންގެ ސިކުނޑިއަށް ނުފޯރާ ބައެއް. އެމީހުންނަށް ކުރެވެނީ ކޮން ކަމެއްކަންވެސް ނޭނގޭ ބައެއް. އެތަނުގަ މަސައްކަތް ކުރާ މީހުންގެ ކަންބޮޑުވުންތައް އަޅުގަނޑު އެންމެ ގިނައިން ހިއްސާ ކުރަނީ މި ދެބޭފުޅުންނަށް. ވަރަށް ގިނަ ފަހަރަށް ހާއްސަކޮށް މި ޕޭ ހާމަނައިޒް ކުރުމާ ގުޅިގެން، މި މުސާރައިގެ އޮނިގަނޑަށް މިއާ ބަދަލުތަކާ ގުޅިގެން، އެހާ ބުރަކޮށް، އެހާ ނާޒުކު، އެހާ ހައްސާސީ މަސައްކަތްތައް ކުރާ ބަޔަކަށްވެސް ރިސްކް އެލަވަންސް ނެތީމަ ކޮންމެ ވީކެންޑަކަށް ޝަކުވާ އެބައާދޭ. މާދަން މިދަނީ އަޅުގަނޑު ދާއިރާއަށް. އެ ޝަކުވާ އަންނާނެ. އެ ޝަކުވާތައް އައުމާއެކީ އަޅުގަނޑު މި ބޭފުޅުން ހަމަ ދަންނަވާއިރަށް އަޅުގަނޑު އެޕޮއިންޓްމަންޓް ދެއްވާނެ. ދަންނަވައިގެން ދެ ބޭފުޅުން ބައްދަލު ކުރައްވާފަ، ވަރަށް ހިތްވަރު ދެއްވާފަ، އަދި ޕީއެސްއެސް ތަނަށް ގެންނަވާނެ، ގެންނަވާ ޕީއެސްއެސް އެ ވާހަކަ ދަންނަވާނެ، ޕީއެސްއެސް އެނގިވަޑައިގަންނަވާނެ. އެބޭފުޅުން މަސައްކަތްތަކެއް އެބަ ކުރައްވާ. އެހެންނަމަވެސް ބައެއް ކަންތައްތައް ނުނިމި މިދަނީ އަޅުގަނޑު ކުރިން މި ދެންނެވިހެން. ސަރުކާރު އޮތް ހާލަތުން ހަމަމަގަށް އެޅުވުމަށް މިކުރާ ބުރަ މަސައްކަތުން އަދި އަޅުމެންނަށް އެންމެ އެކަށީގެންވާ ހިސާބަށް ނާދެވޭނެ. އެހެންނަމަވެސް އިރާދަކުރެއްވިއްޔާ މި ދެވެނީ ޞިއްޙީ ދާއިރާގެ އާ އުސްމިންތަކަށް. މިކަންތައްތައް ފުރިހަމަވެގެން ދާއިރު އިރާދަކުރެއްވިއްޔާ އެކަންކަން އެއަށްވުރެން ރަނގަޅަށް ފުރިހަމަވެގެން ދާނެ. އެހެންވީމަ މި ދެ ބޭފުޅުން، މި ދެ ސްޓޭޓް މިނިސްޓަރުން ހަމަ އެއްވެސް ހިތްބުރަކަމެއް ނޯންނާނެ. ކިތަންމެ ގިނަ މެސެޖް ކުރެއްވިޔަސް ރިޕްލައި ކުރައްވާ، ޖަވާބު ދެއްވާ، އަޅުމެންނަށް ހިތްވަރު ދެއްވާ، އަޅުމެންނަށް ރައްޔިތުން އިހްސާސްތައް ބަންޑުންކޮށްލަނީ ދާ ކޮންމެ ފަހަރަކު. ވަރަށް ރަނގަޅު ކަމެއް އެ ހަގީގަތު. އެ ބޭފުޅުންގެ އިހްސާސްތައް އަޅުމެންނަށް ދެންނެވީމަ، މި ބޭފުޅުން އަޅުގަނޑުމެންނަށް އިހްސާސްތައް ދަންނަވަން ފުރުސަތު ދެއްވާކަން. އެ ބައެއް ފަހަރު އިހްސާސްތައް ބޭރު ނުކުރެވުނީވެސް ބައެއް ކަހަލަ މައްސަލަތައް ދިމާވާ ކަމަށް ޞިއްޙީ ދާއިރާ ބޭފުޅުން ވިދާޅުވޭ. ދެން ވަރަށް ކަނުލާ އަޑުއައްސަވާނެ. އަޑުއައްސަވާ ދެން އެ ބޭފުޅުން ކޮށްދެވޭ ކަމެއް ވެއްޖެއްޔާ ކޮށްދެއްވާ. އެކަމަށްޓަކާ އަޅުގަނޑުމެންގެ ދެ ސްޓޭޓް މިނިސްޓަރުންނަށް އަދި އެނޫންވެސް ސްޓޭޓް މިނިސްޓަރުން އަޅުގަނޑު އެންމެ ގިނަ މުއާމަލާތް ކުރައްވާ ދެ ބޭފުޅުން މި ތަކުރާރު މި ކުރައްވަނީ. އަދި ޕީއެސްއާ އަޅުގަނޑުމެންގެ މި ދާއިރާގެ ވުޒާރާގެ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީ ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ލިބުނު އެންމެ ހިތްގައިމު އުފާވެރިކަމަކީ މިރޭ އެމްޕީއެލްއުން މި މަސައްކަތާ ހަވާލުވެވަޑައިގަތުން. އެހެންވީމަ އަޅުގަނޑު ވާހަކަވެސް މި ދެންނެވީ އަޅުގަނޑުމެންގެ ވާޖިބުތަކެއް އޮންނާނެ، ހައްގުތަކެއް އޮންނަ ފަދައިން. އެއީ، ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް ނިޢުމަތެއް ލިބުނީމަ، ދެން އެ ނިޢުމަތަކަށް އަޅާލުމެއް ނެތް. އެހެންނަމަވެސް، އަޅުގަނޑުމެންނަށް މި ފެންނަ މި ލިޔުމަށް ބަލާއިރުވެސް، މި ދެމެހެއްޓެނިވި ގޮތެއްގަ، ޚިދުމަތް ދެމެހެއްޓެނިވި ގޮތެއްގަ ގެންދިއުމަށްޓަކާ އެ މަރާމާތު ކުރުމާ، އެ ދޭންޖެހޭ ސަރވިސް ދިނުމާ، އެ ހުރިހާ ކަމެއްގަ އެމްޕީއެލް އެ މުހިއްމު ދައުރެއް އަދާކުރައްވާ ކަމީ އަޅުގަނޑުމެންނަށް ލިބުނު ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. އެކަމަށްޓަކާ މި ފުރުޞަތުގަ އެމްޕީއެލްގެ ޑެޕިއުޓީ ސީއީއޯއަށާ އެތަނުގެ ވެރިންނަށް ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑުމެން ޝުކުރު ދަންނަވަން މި ދެންނެވި ސަބަބުތަކަށް ޝުކުރު ދަންނަވަން ޖެހޭ ސަބަބަކީ އަސްލު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، "من لا يشكر الناس لا يشكر الله." އޭގެ މާނައަކީ މީސްތަކުން ކޮށްދޭ ކަންތައްތަކަށް ޝުކުރުވެރި ނުވާ މީހާ. މީސްތަކުން ކޮށްދޭ ކަންތައްތަކަށް އަގު ވަޒަން ކުރާ ނުކުރާ މީހުން އެއީ ތިމަން ﷲ އަށް ޝުކުރުވެރި ނުވާ ބައެކޭ. އެހެންވީމަ މި ކަންތައްތައް ޢަމަލީ ގޮތުން ކުރައްވާ ބޭފުޅުންނަށް އަޅުމެން ޝުކުރު އަދާކުރަންވާނެ. އެކަމުގަ އަޅުމެން ދެމިތިބެންވާނެ. އަޅުގަނޑުގެ އަބަދީ ދުޢާއަކީ މާތް ﷲ ރަޙްމަތުން އަޅުމެންގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއާ، އަޅުމެންގެ ޞިއްޙަތާ ބެހޭ ވަޒީރާ، އެ ވުޒާރާގެ ބޭފުޅުން ރެޔާ ދުވާލު މި ކުރައްވަމުން ގެންދަވާ އިޚްލާޞްތެރި މަސައްކަތުގަ މާތް ﷲ ބަރަކާތް ލެއްވުން. އަޅުމެންގެ ޞިއްޙީ ޚިދުމަތްތައް ފުޅާވެ، އާއްމު ރައްޔިތުންނަށް މި ޞިއްޙީ ޚިދުމަތްތައް އާ އުސްމިންތަކަށް ދެވޭނެ މަގު ފަހިކޮށްދެއްވުން. އަޅުމެން ދިވެހިންނަކީ ބަލިވުމުގެ ކުރިން ބައްޔަށް ރައްކާތެރިވެ، އަދި ބަލިވުމަށްފަހު އޭގެ ޝިފާ ހޯދުމަށް މަސައްކަތްކުރާ ބައެއްކަމުގަ ލެއްވުން. މާތް ﷲ ރަޙްމަތުން މި ބަރަކާތްތެރި މަހުގެ ފުއްސެވުމާ ރަޙްމަތާ ނަރަކައިން މުއްތިކުރެއްވުމުގެ ނަސީބު ލިބެނިވި ބައެއްކަމުގަ އަޅުމެން ލެއްވުން. ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ޢިއްޒަތްތެރި މެމްބަރު. މި ޙަފްލާގަ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުން ވަޑައިގެންނެވި ކަމީ، މިކަމުގެ މުހިއްމުކަން އިތުރަށް ފާހަގަވެގެން ދިޔަ ކަމެއް. އަޅުގަނޑުމެންގެ މި މަސައްކަތުގަ އިސް ދައުރެއް އަދާކުރައްވާތީ، މޯލްޑިވްސް ޕޯޓްސް ލިމިޓެޑްގެ ސީއީއޯ، ޑީސީޕީ ރިޓަޔަރޑް މުޙައްމަދު ރިޝްވާން އަދި މުވައްޒަފުންނަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. މިހާ ހިސާބުން މިރޭގެ މި ޙަފްލާ މިވަނީ ނިމުމަކަށް އައިސްފަ. މި ޙަފްލާގަ ބައިވެރިވެވަޑައިގެންނެވި ކަމަށްޓަކާ ތިޔަ އެންމެހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. ތިޔަ ހުރިހާ ބޭފުޅުންގެ ޝަރަފްގަ ތައްޔާރުކުރެވިފައިވާ ސައިފޮދެއް އޮންނާނެ ވާހަކަ ދަންނަވަން. ތިޔަ އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި އަމާން ރޭގަނޑަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.